หลาย ธรรมคุณทูลวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท ผู้เอิ้นเจริญพรน้ำธรรมคำสอนจากรายการนี้ มาเป๋นปฏิภรณ์ ตอบบุญแตนคุณข้าวน้ำ สถานาบุญ ท่านสาธุชนทุกคนทุกท่าน ได้ยินได้ฟังแล้วก็จะได้น้อมนำไปเป๋นประทีปธรรมนำชีวิต เดินทางชีวิตต๋ามโอกาสและจังหวะเวลาเน่อ เมื่อพร้อมแล้ว จะได้นำปาญาติโยมกราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋โยขันแก้วสาม ห้าโกฏากเป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มะลังสะเสนัง มะหันติง วิชโย อะกัญญิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปัตโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วะระตะวิสุทโธ วะระตะขิณโย สันตินทริโย สัพพะมะระปะหิโน อุเนหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสะคะลันตัง นะมามิ ธัมมัง มุนิรา จะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมามิ กัมมะทานัง นิพพานาธิกะมุปปายัง นะมามิ กัมมะทานะทายะกา จริยัง นิพพานะมะกุเทสะกัง อัจจโยโน ภันเต อะจักขะมา ยะถาพะเร ยะถา มะ ยะถา อะจักขะมา ยะถาพะลัง ยะถามูฬหัง ยะถากุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะทานะทายะกา จริยา สังคะเตสุ ปัญจะระตะเนสุ อะตีเต วะ ปัจจุปปันเน วะ อะวิวา ยะทิวา ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสา วะ ปะมะตา นะ การะวะ มะการิมา เต มะยัง อัจจยัง อัจจยะโต ทิสสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสะโน ภันเต พุทธาติ รัตนปัญจกัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยโต ปฏิคันหันตุ ขมันตุ สัพพัง โทสัง อายติง สังวริสสา มานะ ปุเณวัง กริสสามา พุทธปูจา มหาเตจะ ธัมมปูจา มหาลาภปูจา ลาเหปูจา ยะโต พุทเธ ยะทิวา สาวะ พุทเธ ยะทิวา สาวะเก ปะปัญจะ สมะติกันเต ติเน โสกะปะริเทเว เตตาทิเส ปูจา ยะโต นิพพุเต กะกุโต ภะเยนะ สักขา ปุญญะสังขะตุง อิเมตา มาปินะ มาปิกินะจิ อิมินา อาคิตุปะปุปผาราชา ปูจากะระวะ กะเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลาภา มหาเสยวานุปัจจโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขมา มหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง ยัสสานุสะระเณนะปิ อันตะริกเขปิ ปาณิโน ปะฏิฏฐะมะทิ คัจฉันติ ภูมิยัง วิยะ สัพพะทา สัพพุปัททวา ยะรัมหา ยักขะ โจรา ภิสัมภวา คะนะนานะ จะ มุตตานัง ปะริตตันตัง ภะณามะเห เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา อามันเตสิ ภิกขะโวติ ตะระโข ภะคะวา ภิกขู อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขู ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะถะโวจะ ปุตตะปุพพัง ภิกขะเว เตวาสุระสังคะโม สะมุปะยุลลาโห อะโหสิ อะถะโข ภิกขะเว สักโก เตวานะมินโท เตเว ตาวะติงเส อามันเตสิ สัจเจ มาริสา เทวานัง สังฆะมาคะตานัง อุปัชฌายะ ภะยังวา สัมภิทัตตังวา โรมะหังโสวาโส โรมะหังโสวาโส ปะโสมะเมวะ ตัสมิง สะมะเย ถะ จักขัง อุโร กะยะถะ มะมัง หิ โว ถะ จักขัง อุโร กะยะตัง ยัม ภะวิสสะติ ภะยังวา สัมภิทัตตังวา โรมะหังโสวาโส ปะหิยิสสะติ โน เจ เม ถะ จักขัง อุโร กะยะถะ อัตถะปัจจะปะติสสะ เทวะราชาสะ ถะ จักขัง อุโร กะยะถะ อัตถะปัจจะปะติ ปัจจะปะติสสะ ปัจจะปะติสสะ หิ โว เทวะราชาสะ ถะ จักขัง อุโร กะยะตัง ปัจจะปะติสสะ หิ โว เทวะราชาสะ ถะ จักขัง อุโร กะยะตัง ยัม ภะวิสสะติ ภะยังวา สัมภิทัตตังวา โรมะหังโสวาโส ปะหิยิสสะติ โน เจ ปัจจะปะติสสะวา เทวะรา ปะติสสะ เทวะราชาสะ จักขัง ปะ เทวะราชาสะ ถะ จักขัง อุโร กะยะถะ อัตถะ วะรุณัสสะ เทวะราชาสะ ถะ จักขัง อุโร กะยะถะ วะรุณัสสะ หิ โว เทวะราชาสะ ถะ จักขัง อุโร กะยะตัง ยัม ภะวิสสะติ ภะยังวา สัมภิทัตตังวา โรมะหังโสวาโส ปะหิยิสสะติ โน เจ วะรุณัสสะ เทวะราชาสะ ถะ จักขัง อุโร กะยะถะ อัตถะ อิสานัสสะ เทวะราชาสะ ถะ จักขัง อุโร กะยะถะ อิสานัสสะ หิ โว เทวะราชาสะ ถะ จักขัง อุโร กะยะตัง ยัม ภะวิสสะติ ภะยังวา สัมภิทัตตังวา โรมะหังโสวาโส ปะหิยิสสะติ ติ ตัง โข ปะนะ ภิกขะเว สักกัสสะวา เทวานะมินทัสสะ ถะ จักขัง อุโร กะยะตัง ปัจจะปะติสสะวา เทวะราชาสะ ถะ จักขัง อุโร กะยะตัง วะรุณัสสะวา เทวะราชาสะ ถะ จักขัง อุโร กะยะตัง อิสานัสสะวา เทวะราชาสะ ถะ จักขัง อุโร กะยะตัง ยัม ภะวิสสะติ ภะยังวา สัมภิทัตตังวา โรมะหังโสวาโส ปะหิเยถะ ปิโนปิ ปะหิเยถะ ตัง กิสสะเหตุ สักโก หิ ภิกขะเว เท devānamindo avītarāgo avītadoso avītamoho bhīru chambhī utrāsī palāyīti. Ahañca kho bhikkhave evaṃ vadāmi: Sace tumhākaṃ bhikkhave araññagatānaṃ vā rukkhamūlagatānaṃ vā suññāgāragatānaṃ vā uppajjeyya bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, mameva tasmiṃ samaye anussareyyātha. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Mamaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, so pahīyissati. No ce maṃ anussareyyātha, atha dhammaṃ anussareyyātha. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Dhammaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, so pahīyissati. No ce dhammaṃ anussareyyātha, atha saṅghaṃ anussareyyātha. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Saṅghaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, so pahīyissati. Taṃ kissa hetu? Tathāgato hi bhikkhave arahaṃ sammāsambuddho vītarāgo vītadoso vītamoho abhīru acchambhī anutrāsī apalāyīti. Idamavoca bhagavā. Idaṃ vatvāna sugato athāparaṃ etadavoca satthā: Araññe rukkhamūle vā suññāgāre va bhikkhavo, anussaretha sambuddhaṃ bhayaṃ tumhāka no siyā. No ce buddhaṃ sareyyātha, lokajeṭṭhaṃ narāsabhaṃ, atha dhammaṃ sareyyātha, niyyānikaṃ sudesitaṃ, atha saṅghaṃ sareyyātha, puññakkhettaṃ anuttaraṃ. Evaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo, bhayaṃ vā chambhitattaṃ vā lomahaṃso na hessatīti. Itipi so bhagavā dānapāramīsampanno, dānaupapāramīsampanno, dānaparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā sīlapāramīsampanno, sīlaupapāramīsampanno, sīlaparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā nekkhammapāramīsampanno, nekkhammaupapāramīsampanno, nekkhammaparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā paññāpāramīsampanno, paññāupapāramīsampanno, paññāparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā viriyapāramīsampanno, viriyaupapāramīsampanno, viriyaparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā khantipāramīsampanno, khantiupapāramīsampanno, khantiparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā saccapāramīsampanno, saccaupapāramīsampanno, saccaparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā adhiṭṭhānapāramīsampanno, adhiṭṭhānaupapāramīsampanno, adhiṭṭhānaparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā mettāpāramīsampanno, mettāupapāramīsampanno, ปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ตา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน โสภะคะวา อิติปิ นะโมพุทธายะ พระพุทธไตรรัตนญาณ มณีนพรัตน์ สีสหัสสะสุธัมมา พุทโธ ธัมโม สังโฆ ยะถา พุทโมนะ พุทธบูชา ธัมมบูชา สังฆบูชา อัคคีทานัง วรัง คันธัง สีวลี จะ มหาเถรัง หัง วันทามิ ดูระโต หัง วันทามิ ธาตุโย หัง วันทามิ สัพพะโส พุทธ ธัมม สังฆ ปูเชมิ สัพเพ พุทธา สัพเพ ธัมมา สัพเพ สังฆา ปะระปัตตา ปัจเจกานัญจะ ยัง พะลัง อะระหันตานัญจะ เตเชนะ รักขัง พันธามิ สัพพะโส พุทธัง อะธิฏฐามิ ธัมมัง อะธิฏฐามิ สังฆัง อะธิฏฐามิ นะโมพุทธายะ พระพุทธไตรรัตนญาณ มณีนพรัตน์ สีสหัสสะสุธัมมา พุทโธ ธัมโม สังโฆ ยะถา พุทโมนะ พุทธบูชา ธัมมบูชา สังฆบูชา อัคคีทานัง วรัง คันธัง สีวลี จะ มหาเถรัง หัง วันทามิ ดูระโต หัง วันทามิ ธาตุโย หัง วันทามิ สัพพะโส พุทธ ธัมม สังฆ ปูเชมิ สัพเพ พุทธา สัพเพ ธัมมา สัพเพ สังฆา ปะระปัตตา ปัจเจกานัญจะ ยัง พะลัง อะระหันตานัญจะ เตเชนะ รักขัง พันธามิ สัพพะโส พุทธัง อะธิฏฐามิ ธัมมัง อะธิฏฐามิ สังฆัง อะธิฏฐามิ นะโมพุทธายะ พระพุทธไตรรัตนญาณ มณีนพรัตน์ สีสหัสสะสุธัมมา พุทโธ ธัมโม สังโฆ ยะถา พุทโมนะ พุทธบูชา ธัมมบูชา สังฆบูชา อัคคีทานัง วรัง คันธัง สีวลี จะ มหาเถรัง หัง วันทามิ ดูระโต หัง วันทามิ สัพพะโส พุทธ ธัมม สังฆ ปูเชมิ สัพเพ พุทธา สัพเพ ธัมมา สัพเพ สังฆา ปะระปัตตา ปัจเจกานัญจะ ยัง พะลัง อะระหันตานัญจะ เตเชนะ รักขัง พันธามิ สัพพะโส พุทธัง อะธิฏฐามิ ธัมมัง อะธิฏฐามิ สังฆัง อะธิฏฐามิ เอาละ ญาติโยม ต่อไปก็แผ่ผายยายบุญเน่อ อิมินา ปุญญกัมเมนะ ด้วยเดชเดชะผลบุญ ตี้ข้าพเจ้าได้สวดธิยาย จ๋ำเริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ ในเย็นวันเสาร์นี้ ขอกุศลส่วนนี้ จงไปค้ำชูอุดหนุน ท่านผู้มีพระคุณ มีพ่อแม่ พี่ป้าน้าอา ลุงปู่ย่าตายาย และผู้มีพระคุณทั้งหลาย มีพ่อเกิดแม่เกิดเป็นต้น อุปัชฌาย์อาจารย์ กรรมวาจาจารย์ อนุสาวนาจารย์ และถวายเป็นพระราชกุศล ในพระบาทสมเด็จพระภูมิพลอดุลยเดช มหาราชผู้ทรงพระคุณอันประเสริฐ ถวายเป็นพระราชกุศล ในพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ผู้ทรงพระคุณอันประเสริฐ และถวายเป็นพระราชกุศล ในสมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา นเรนทิรา เทพยวดี กรมหลวงราชสารินีสิริพัฒน์ มหาวัชรราชธิดา ผู้ทรงพระคุณอันประเสริฐ พ พร้อมทั้ง และองค์สมเด็จพระสังฆราช ผู้เป็นประมุขของพระศาสนา พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน ลำพูน เชียงใหม่ เชียงราย เป็นต้น พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน มิตรรักสนิท เพื่อนศาลา สัตว์น้อยใหญ่ เจ้ากรรมนายเวร พระภูมิเจ้าที่ เจ้าภูมิพรี นางพระแม่ธรณี นางพระแม่โพสพ นางพระแม่คงคา พญายมราช ดินน้ำลมไฟ ดินน้ำไฟลม ตลอดจนนายนิริยบาล ท้าวจตุโลกบาลทั้งสี่ สิริคุตอำมาตย์ ชั้นจตุมหาราชิกาเบื้องบน จนถึงที่สุดรอบ มาเบื้องต่ำตั้งแต่อเวจีนรกขึ้นมา จนถึงมนุษย์โลก โดยรอบสุดขอบจักรวาล ท่านทั้งหลายที่ได้รับความทุกข์ มีพ่อแม่พี่ป้าน้าอา ลุงปู่ย่าตายาย พร้อมทั้งสรรพสัตว์ทั้งหลาย และสรรพเปรตทั้งหลาย ก็ขอให้ท่านได้พ้นจากทุกข์ ท่านทั้งหลายที่ได้รับความสุข ก็ขอให้สุขยิ่งๆ ขึ้นไป ด้วยเดชเดชะผลบุญที่ข้าพเจ้าตั้งใจให้ไปนี้ จงเป็นตบะเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยนำส่ง ให้ข้าพเจ้ามีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จนถึงความพ้นทุกข์คือพระนิพพาน ในอนาคตกาลเบื้องหน้าโน้นเทอญ เอาละ ศรัทธานาบุญ ทุกคนทุกท่าน ได้ยินได้ฟังเรียบร้อย ได้ผายแผ่ยายบุญ ถวายเป็นพระราชกุศลโดย ทั้งนี้ทั้งนั้นก็ถือว่า เป็นการเสริม เป็นการเพิ่ม เป็นการเติมบุญบารมีทั้งหลายทั้งหมดทั้งมวลเนี่ย ญาติโยมทั้งหลาย ค่ำแลงวันนี้ก็เช่นเดียวกัน เป็นค่ำแลงแห่งวันเสาร์ที่ 9 เดือนธันวาคมเนาะ มีหลายงานหลายการที่วันนี้หน่วยงานองค์กรทั้งหลายก็อาจจะมีการงานมงคลก็มี งานขาวดำก็มีเนาะ ทั้งนี้ทั้งนั้นทั้งฆราวาสญาติโยมและพระเจ้าพระสงฆ์ ที่ได้กระทำบำเพ็ญหื้อเป๋นไปต๋ามวาระโอกาสและจังหวะเวลา ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นก๋านจาคะเสียสละซึ่งกั๋นและกั๋น จาคะแปลว่าก๋านเสียสละ มีอยู่สองอย่าง เสียสละภายนอก เสียสละภายใน จาคะต่างกับตาน ตานหมายถึงหื้อของตั๋วเก่า เพื่อประโยชน์แก่คนอื่น เช่น ก๋านหื้อฐานะ อุปการะ ปฏิการะ อนุเคราะห์ สงเคราะห์ แก่มิตรแก้วสหายคำ เพื่อสมาคม เพื่อสมานไมตรีจิต ก๋านปู๋จุงปู๋จาพระรัตนตรัย เปิ้นฮ้องว่าเป๋นตาน จาคะได้แก่ก๋านเสียสละ โดยบ่คำนึงถึงว่าก๋านสละจะตกเป๋นผลประโยชน์แก่ใผๆ ได้แก่ ก๋านเสียสละสิ่งภายนอก ได้แก่วัตถุสิ่งของ เช่น พระพุทธเจ้าสละราชสมบัติ สละบุตร สละบุตรภรรยา ความสุขทั้งมวล ออกบรรพชา ซึ่งก็เป๋นคนธรรมดาจักสละได้ยาก ได้ยาก ทำบ่ได้ ละสละสิ่งที่ฮักใคร่ออกไปเพื่อดำเนินต๋ามอุดมการณ์ ความเสียสละที่พระพุทธเจ้าตรัสไว้ มีเงินทองเข้าของอย่างนึ่ง อวัยวะเลือดเนื้ออย่างนึ่ง ชีวิตอย่างนึ่ง เสียสละสิ่งภายในได้แก่กิเลส เครื่องเศร้าหมองใจ๋ ความโลภ ความโกรธ ความหลง ถามว่าสละได้ก่อได้ จะหื้อตานชำระความโลภ เอาขี้จิ๊ตระหนี่ บ่เกยกิ๋น บ่เกยตาน ต๋ายเฝ้าสมบัติ ฮิหาไปเต๊อะ บ่ต้องไปขอย เงินเต้ากองดอย เอาไปตวยตึงบ่ได้ แก้วมาแซงเอาไปเหียหมด แ ก้วมาลูนเอาไปเหียหมด เท็จจริงหรือไม่ จุด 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 เนาะ บางทีบางครั้งขี้จิ จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง ลูกต๋าย แทนตี้จะตานขันข้าวหาลูก ดันเอาไปส่งหื้อลูกตี้ป่าจ๊า ละมีอยู่วันนึ่งน้ำท่วม ไปบ่ได้ คนใจ๊เอาข้าวไปส่งบ่ได้ ก็ปรากฏว่ามีตุ๊เจ้ามาบิณฑบาตตั๋วนึ่ง ใส่ข้าวบาตรพระตุ๊เจ้า เปิ้นก็ใส่บาตร เปิ้นก็ปั๋นปอน อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ อายุ วัณโณ สุขัง พลัง ลูกต๋ายมาเป๋น2-3 ปี๋ ก่ำลังได้กิ๋นวันนี้วันเดียว มันก็เดือดหื้อป้อมันว่า อี่ป้อเหย ก็เฮาต๋ายจักเป๋น2-3 ปี๋ บ่ได้ตานขันข้าวขันน้ำ โอ้ย ป้อก็ส่งตึงวันนะลูกเหย ก็เฮาก่ำลังได้วันนี้แน่ เนี่ยเลยตัดสินใจ๋ กิ๋นใหญ่ตานหลวง7 วัน 7 เดือน 7 ปี๋อะ ตานแต๊ตานว่าเนาะ อันเนี้ยเสียสละ เซิ่งสิ่งเบื้องต้นเหมือนข้ามเฮือจ้าง เวลาข้ามเถิงฝั่งก็ทิ้งเรือไว้ตังหลัง บ่อาลัย เสียสละความโลภ ความอยากได้ เช่น มีรายได้ประจ๋ำจากร้านก๋านรับจ้างทำงาน สละเสียบ่ยอมรับเพื่อประโยชน์แก่ใผๆ หรืออุดมการณ์ เช่น ก๋านก๊าขายมีรายได้ดีทุกวัน หยุดบ่ก๊าบ่ขาย1 วัน เพื่อประโยชน์แก่ก๋านฮักษาศีลในวันศีลวันพระ เพื่อสละรายได้เงิน เพื่อมาบวช บ่อาลัยต่อไป เป๋นก๋านสละความโลภ ความอยากได้ สละความโกรธได้แก่เนื้อตั๋วเฮามีอาก๋านโกรธขึ้นมาข่มใจ๋เองบ่ได้ หื้อเลิกโกรธ โดยกึ๊ดเหตุกึ๊ดผลแล้ว ความโกรธบ่มีผลอันใด บ่มีความดีอะหยัง มีแต่ความเสื่อม มีแต่โต้ษ และก็ย่อมสละความโกรธเสีย บ่ทำต๋ามความโกรธ หรือมีความหลงติด หลงติดพันในสิ่งใดสิ่งนึ่ง เช่น ติดพันแม่ญิง เมื่อมีเหตุแบบใดแบบนึ่ง เช่น เพื่อชาติ เพื่อวงศ์ตระกูล ย่อมสละได้ บ่ติดพันต่อเนื่อง ติดพันก๋านพนัน นึกโต้ษได้ว่า หื้อโต้ษอย่างเดียว บ่หื้อคุณก็ย่อมสละทิ้ง หรือหื้อความหันบางอย่าง สิ่งบางอย่าง อย่างตี้ผิด หันบาปเป๋นบุญ หันบุญเป๋นบาป หันดีเป๋นชั่ว หันชั่วเป๋นดี สละทิฐินี้เสีย ก๋านยอมสละเพื่อหื้อศีลบริสุทธิ์ เพื่อหื้อธรรมเป๋นของตนเองมั่นคง ควรสละสิ่งภายนอกและสิ่งภายในทั้งสองอย่างดังกล่าว เพื่อฮักษาคุณธรรมอันเป๋นสิ่งประเสริฐ บาลีว่าบุคคลพึงสละทรัพย์เพื่ออวัยวะ ถ้าจ๋ำเป๋นต้องสละเพื่อชีวิต ถ้าจ๋ำเป๋นต้องฮักษาชีวิตไว้ จักสละอวัยวะก็สละเต๊อะ แต่คราวตี้ต้องป้องกั๋นธรรมะ คือความเป๋นธรรมและเหตุผลตี้ถูกต้อง จักสละชีวิตก็ต้องสละเต๊อะ รวมความว่าเพื่อจะฮักษาอวัยวะ ก็เพื่อหื้อฮักษาทรัพย์ เช่น ฮักษาความเจ็บไข้ได้ป่วยในร่างก๋าย มีเงินเท่าใดก็ยอมเสียเพื่อจะหื้อหายจากความเจ็บป่วย เมื่อเถิงคราวตี้จะต้องสละอวัยวะบางส่วนเพื่อฮักษาชีวิตไว้ เช่น ต้องตัดนิ้วตัดขาเพื่อฮักษาชีวิตไว้ก็ต้องยอมสละ ถ้าเถิงคราวฮักษาบ้านเมือง ฮักษาประเทศชาติ ศาสนา ความเป๋นธรรม ความยุติธรรม แม้ชีวิตก็สละได้ สละกิเลส คือความโลภ ความโกรธ ความหลง ฮักษาศีล ฮักษาธรรม วินัยข้อปฏิบัติของพระพุทธศาสนา แม้ชีวิตก็ยอมสละได้ เหมือนกับตี้กล่าวว่า บวชแทนชีวิต บวชทอดชีวิตลงไปเพื่อศาสนา อย่างบาลีว่า อุรัง ทัตวา พุทธสาสเน ทอดชีวิตไปเพื่อพระพุทธศาสนา เป๋นก๋านยอมสละชีวิต บ่ยอมขาดศีล บ่ยอมผิดธรรมะ จักต๋ายก็ยอม หรือคำขวัญของลูกเสือตี้ว่า เสียชีพอย่าเสียสัตย์ เสียชีพอย่าเสียสัตยะนะ ก็เป๋นก๋านฮักษาธรรมะโดยยอมสละชีวิต รวมความว่าจักสละสิ่งภายนอก หรือสิ่งภายในก็ต๋าม เพื่อฮักษาธรรมะ ธรรมะเป๋นสิ่งตี้ประเสริฐในโลก ก๋านเสียสละอย่างนึ่งเพื่อบุคคลแถมคนนึ่ง เปิ้นฮ้องว่าเป๋นตาน ก๋านเสียสละอย่างนึ่งเพื่อฮักษาธรรมะไว้ และจักเป๋นประโยชน์แก่ใผก็ต๋าม หรือบ่เป๋นประโยชน์ก็ต๋าม อย่างนี้เพื่อฮักษาธรรมะไว้ เรียกว่าจาคะ สละสิ่งภายนอก โลกเฮาเถิงวันนี้อยู่ได้เพราะมีความเสียสละแก่กั๋นและกั๋น ศรัทธาญาติโยมบ่เสียสละปัจจัย วัดวาอารามก็บ่ไปตางหน้า ห้ำหะห้ำฮาด หากบ่มีใผใส่ ใผเสียสละหื้อแก่ใผก็อยู่ตวยกั๋นบ่ได้ ยี่เขี้ยวเบ้วปาก หน้าสับตับเกียด ขี้เกียดขี้โขด ซึ่งกั๋นและกั๋น แม่ก็ต้องสละเลือดหื้อลูก เป๋นเลือดตี้อยู่ในอก ผู้หลักผู้ใหญ่ต้องเสียสละเพื่อผู้น้อย ผู้ใหญ่ต้องเสียสละเพื่อละอ่อน ผู้ตี้มีก๋ำลังมากกว่า ต้องสละเพื่อผู้มีก๋ำลังน้อย ผู้แข็งแรงต้องสละเพื่อคนเจ็บป่วย เป๋นต้น หากต่างคนต่างหันแก่ตั๋ว สังคมย่อมอยู่กั๋นบ่ได้ ต้องเสียสละเป๋นหมู่ๆ พวกๆ เช่น ยอมเสียสละเป๋นอาสาสมัคร เพื่อเป๋นทหาร เพื่อชาติ พระยอมเสียสละเพื่อหื้อศาสนาดำรงอยู่ได้ ความเสียสละจึงเป๋นสิ่งสำคัญ เป๋นธรรมหลายข้อ เช่น เป๋นอธิฏฐานธรรม เป๋นอริยทรัพย์ เป๋นทศพิธราชธรรม เป๋นต้น ทีนี้เฮาจะเยียะหยัง เฮาต้องมีปัญญาเป๋นเครื่องกำกับสนับสนุน ดั่งพระบาลีดั่งกล่าวว่า นึ่ง มีปัญญา แป๋ว่าความรอบรู้ กำอื่นในภาษาธรรมตี้แป๋ว่าปัญญา เช่น ญาณ โพธิ โยนิโสมนสิการ วิมังสา ในอิทธิบาทสี่ นอกจากนี้ยังมีกำอื่นแถม ปัญญาเป๋นสิ่งสำคัญยิ่งในพุทธศาสนา เพราะทุกอย่างต้องมีปัญญาเจือปนไป ในธรรมะทุกข้อก็ต้องมีปัญญาเจือปนทั้งนั้น ถ้าบ่มีปัญญาถือว่าบ่ใจ้พระพุทธศาสนา พุทธศาสนาตี้ฮ้องว่าพุทธะ พุทธะแป๋ว่าผู้รู้ ผู้ตื่น บ่ใจ้ผู้หลับ ผู้รู้ในเรื่องอะหยัง ในฝ่ายวิถีโลก จักบ่กล่าวเถิง จักกล่าวแต่ในฝ่ายวิถีธรรมตี้ต้องประกอบด้วยปัญญา มีปัญญาในเรื่องกฎแห่งกรรม มีปัญญาในเรื่องคุณพระรัตนตรัย ปัญญาในไตรลักษณ์ คือผู้เข้าใจ๋รู้แจ้งในอนิจจัง ทุกขัง อนัตตา มีปัญญาในอริยสัจสี่ ปัญญาดังกล่าวเป๋นสิ่งตี้เกี่ยวเนื่องกับพระพุทธศาสนา ตี้ฮ้องกั๋นว่าปัญญาสิกขา ในสิกขาสามประก๋านก็คือ ศีลสิกขา สมาธิสิกขา ปัญญาสิกขา ฮู้กฎแห่งกรรมก็คือรู้จักบาป รู้จักบุญ รู้จักคุณ รู้จักโทษ ประโยชน์หรือไม่ใช่ประโยชน์ ฮู้ว่ากรรมทั้งหลายเป๋นของต๋น ฮู้ว่าทำบุญทำบาปแล้วจะมีผลติดต๋าม บ่ใจ้โมฆะ ตี้ฮ้องว่าเป๋นกรรมต้องมีเจตนา หรือความจงใจ๋ในก๋านทำตวย สิ่งใดบ่จงใจ๋ทำเรียกว่าอัพยากฤต บ่จัดเป๋นบุญหรือเป๋นบาป ฮู้เรื่องคุณพระรัตนตรัย ฮู้ว่าพระพุทธดีอย่างใด พระธรรมดีอย่างใด พระสังฆเจ้าดีอย่างใด ควรปฏิบัติอย่างใดต่อท่าน ฮู้จักพิจารณาอนิจจัง ทุกขัง อนัตตา คือพิจารณาว่าสิ่งตังหลายในโลก เปิ้นฮ้องว่าสังขาร แปลว่าสิ่งตี้ถูกปรุงแต่งขึ้นมา มีเหตุใดเหตุนึ่งปรุงแต่งขึ้นมา หื้อเป๋นผลขึ้นในปัจจุบัน เช่น ชีวิตของคนมีเหตุผลปรากฏปรุงแต่งหื้อมีชีวิตขึ้นมา มีรูปร่าง มีความเป๋นอยู่ สังขารมีวิญญาณครอบครองพ่อง บ่มีครอบครองพ่อง สังขารตึงหมดบ่เที่ยง แปลว่าบ่คงตี้ ตลอดเวลาลมหายใจ๋เข้าออก แก่ลงไปทุกที ทุกนาที ทุกชั่วโมง ส่วนตี้เข้ามาในร่างก๋าย เช่น อาหารน้ำก็เข้าไปในส่วนของเก่า ขับถ่ายของ ส่วนของเก่าก็ขับถ่ายออกมาเป๋นธรรมดา นอกจากนี้มีส่วนตี้เปลี่ยนแปลงคือ เล็บงอกขึ้นมา ผมก็งอกขึ้นมา ฮก ก็งอกขึ้นมาฮกก็ต้องตัดออกไป ผิวหนังมีความสึกกร่อนหมดไป บอบบางขึ้นไป มีสิ่งใหม่เข้ามาแทนตี้ตลอดเวลา แสดงถึงความบ่เที่ยง เป๋นตุ๊กข์คือความก๋านตี้นนอยู่บ่ได้ มีอาก๋านทรุดโทรม สลายเปลี่ยนแปลงไป บ่ทนบ่ทาน ถ้ามีจิตใจ๋ครอง ก็แสดงอาก๋านเป๋นตุ๊กข์ตางใจ๋ โศกร้องร่ำไห้อาลัยอาวรณ์ ตุ๊กข์โทมนัส เป๋นอนัตตา บ่ตกอยู่ในอานัตใผ ใผบังคับก็บ่ได้ และเป๋นของว่างเปล่า มีอะหยังจริงจัง ลวงต๋าลวงใจ๋ ฮู้ในอริยสัจสี่ตี้พระพุทธเจ้าตรัสรู้ สี่ก็คือ ตุ๊กข์ สมุทัย นิโรธ มรรค เป๋นต้น ฉะนั้นญาติโยมสาธุชน ท่านผู้ฟังตังหลาย บ่มีสิ่งใดสิ่งนึ่งตี้จะติดต๋ามตั๋วเฮาไป เหมือนบัณฑิตผู้ฮู้กล่าวไว้เป๋นนิทัศนะ อุทาหรณ์เตือนจิตสะกิดใจ๋ สอนจิตสอนใจ๋เฮาเอาไว้ว่า เปิ้นฮ้องว่า สี่คนหาม สามคนแห่ คนนึ่งนั่งแคร่ สองคนพาไป เกิดแก่เจ็บต๋ายเป๋นเรื่องตี้เฮาหัน เฮาฮู้ เฮาเข้าใจ๋ ในเรื่องต่างๆ เหล่านี้ เปิ้นบอกว่าต้องมีหลักยึดหลักประพฤติ มีตั๋วสมัครสมาน ประสานกั๋นไปต๋ามลำดับ จึงจะสมควรตี้เฮาเป๋นพุทธศาสนิกชน มีพระพุทธ พระธรรม พระสงฆ์เป๋นตี้เปิ้ง พุทธเจ้าเป๋นผู้นำ พระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดี และก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋วนั่นเอง ฉะนั้นค่ำแลงวันนี้ อาตมาภาพอู้เอิ้นเจริญปอนหื้อญาติโยมได้ยินได้ฟังหลายเรื่องหลายราวตี้ผ่านมา เกี่ยวกับเรื่องตาน เรื่องศีล เรื่องภาวนา เรื่องก๋านเสียสละจาคะ เรื่องปัญญาฮู้แจ้งแทงตลอด ซึ่งเป๋นเรื่องตี้เฮาสามารถทำความเข้าใจ๋ได้ จากก๋านอู้เอิ้นเจริญปอนก็ดี ก๋านกล่าวในเรื่องของความเข้าใจ๋อย่างถูกต้องถ่องแท้ ก๋านเสียสละตึงภายนอกภายใน เพื่อประโยชน์ส่วนรวม เสียประโยชน์ส่วนตั๋วเพื่อประโยชน์ส่วนรวม จึงจะเป๋นมังคละกับตั๋วกับต๋นเฮาต้านตังหลายเป๋นลำดับไป ฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากต้านไปก็ขอบอกเอิ้นเจริญปอนหื้อญาติโยมตังหลาย ข่าวสารงานบุญเน่อ เกี่ยวกับก๋านทำบุญ วันตี้ 16 ก็มีก๋านประชุมสัมมนา อปต. ตี้วัดดอยสัพพัญญู อำเภอแม่วาง ตำบลบ้านกาด อำเภอแม่วาง จังหวัดเจียงใหม่ ทุกประธาน อปต. ทุกรูปเนาะ วันตี้ 17 ก็งานทำบุญตัดหวายลูกนิมิต ผูกพัทธสีมา วัดเจ็ดลิน ตำบลพระสิงห์ ในต้านพระมหาพิษณุ จารุธัมโม เป๋นต้นเป๋นประธาน และก็เป๋นเจ้าอาวาส พร้อมกั๋นนั้นก็นิมนต์ครูบาอาจ๋ารย์ต้านเจ้า อาตมาภาพก็ได้ฮับเป๋นเจ้าภาพลูกนิมิตหื้อต้านนึ่งลูก 10,000 บาท ก็ได้บอกเอิ้นเจริญปอนประชาสัมพันธ์ หื้อญาติโยมได้ร่วมบุญกั๋นก็หลายคนหลายต้าน ได้ร่วมทำบุญกั๋นมาตั้งแต่เริ่มประกาศมาคนละน้อยสองน้อย ก็มีโอกาสได้ร่วมกั๋นทำบุญครั้งนี้ก็ถือว่าเป๋น ป๋นบุญเป๋นวาสนา เป๋นบารมี เหลือจากก๋านฮับเป๋นเจ้าภาพลูกนิมิตแล้ว ก็จะได้เอาไปฮอมโฮงทานกับแม่บุปผาจันเที่ยง นักน้อยก็ต๋ามนั้นน่ะ เพราะฉะนั้น ส่วนท่านใดตี้ก่ำลังเข้ามาฟัง หรือก่ำลังได้ยินได้ฟังก็สามารถร่วมเป๋นเจ้าภาพได้ เต้าตี้ท่านจะทำได้ ฮอมกั๋นหลายๆ อย่าไปฮอมกั๋นนัก หลาย หลายกับนักนี่บ่เหมือนกั๋น มีนักหมายความว่ามันจ้างลำบากใจ๋ บางท่านก็บ่เกยจ่ายเงินนัก จ่ายหั้นน้อยนี่น้อยก็ฮู้สึกว่าหวง หึงหวง เสียดาย ก็บ่เป๋นบุญ บ่เป๋นบารมีอะญาติโยม เพราะฉะนั้นลูกนิมิต 10,000 บาท อาตมาภาพเริ่มต้นหื้อท่านตังหลายก็ 3,000 บาท ถัดนั้นมาก็หมายมีครอบครัวป้อประสิทธิ์ชัย น้ำเภอพระบ้านโฮ่ง 1,000 บาท แม่ฟองแก้วบ้านดอนชัยป่าแดด 1,000 บาท ป้อผู้ไม่ประสงค์ออกนาม 1,000 บาท ป้อหมอ แม่หมอมันธนา มัทนาอำพันธ์ บวกมือ อนามัยบวกมือเนาะ แม่แต่ง 500 บาท แม่สุแก้วนาคอเรือ 300 บาท แม่สุแก้วบ้านศรีลาภรณ์บ้านโฮ่ง 200 บาท แม่เกสรชัยวุฒิ แม่สุธรรมอินทรีย์ บ้านการกนกเจียงใหม่ 300 บาท แม่เพ็ญขาวเตี้ยเวียงหนองล่อง 100 บาท แม่บุญยงตลาดผาเหียว 100 บาท แม่ข่ายคำสอนบ้านผาสีเสียด 200 บาท แม่บุญยงวินันท์สันห้างเสือ 200 บาท ป้อวิทูลแม่บัวพัด น.ส. วิมลใจมาคัด แม่คือดอยสะเก็ด 500 บาท แม่ทิพาอุ่นเรือนเจียงใหม่ 300 บาท ถัดนั้นมาก็หมายมีโยมแม่ทองคำที่วงคำเนาะ ศรีบัวบาน เสาหิน 100 บาท แม่ครูเหรียญทองจันตี บ้านต่อเมืองลัง 1,000 บาท สาลิสาใจขจัด เจียงใหม่ 216 บาท จันทิราธรรมคุณ 300 บาท โยมยินดารัตน์ พัชรขาว 268 บาท คุณโยมพัชรินทร์ สุคันโท ตลาดหน้า ปตอ. เจียงใหม่ 500 บาท แม่อินทิรา จ๋ำป๋า 120 บาท ป้ออ้ายแม่แก้วลูน หีบทอง แม่ริม 500 บาท โยมพจนี ร่วมทำบุญ 300 บาท โยมแม่ โยมนารีกุล คำวังพึกษ์ ละปูน 200 บาท แม่ครูกัลยา สุนินหงส์ ร่วมทำบุญโฮงทานโดยลูกนิมิตโดย 1,000 บาท เพราะฉะนั้นขออนุโมทนาในก๋องบุญก๋องกรกุศล บางท่านบ่ได้ส่งมาหื้อเตื้อก็คงจะไปปะกั๋นตี้วัดเจ็ดลิน วันตี้ 15 ถ้าส่งมาก็คือร่วมบุญตวยกั๋น ถ้าบ่ได้ส่งบ่ได้โอนมาก็ถือว่าบ่เป๋นหยัง ญาติโยมอาตมาภาพก็จะเติมหื้อมันเต๋มเหีย นอกจากนั้นก็จะไปร่วมโฮงทาน เป๋นเจ้าภาพโฮงทานกับแม่บุปผาเนาะ 17 ปะกั๋นตี้วัดเจ็ดลินเนาะ แล้วก็วันตี้ 20 ก็งานทำบุญอายุวัฒนมงคล 32 ปี๋ 11 วรรษา ท่านพระครูสังฆรักษ์กิจนิธิทัศน์ กิตติโสภณเมธี วัดสะปุงน้อย ตี้จัดขึ้น 104 เฮาเนี่ยนะ วันเสาร์วันอาทิตย์กา ถัดนั้นมาก็วันตี้ 23 งานทำบุญครบรอบ 100 ปี๋ของวัดป่าซางพาณิชย์สิทธิการามในเวียงป่าซางเนาะ วันตี้ 29 ก็งานทำบุญสวดนพเคราะห์ สำหรับท่านตี้มีโอกาสใค่ได้ร่วมกิ๋นร่วมตานก็ปู๋จาเตียนนพเคราะห์ แล้วก็ปี๋นี้ปี๋ 67 ตี้จะเถิงนี้ บางท่านตี้อาจจะเกิดปี๋ชงเนาะ ก็เพิงระมัดระวังไว้เนาะ ได้ต๋ำรับต๋ำรา ครูบาอาจ๋ารย์ต้านกล่าวว่า ท่านใดตี้เกิดปี๋ชงปี๋ 67 นะ ซึ่งก็มี 2567 มีปี๋จอคือปี๋หมาเนี่ยชงเต๋ม 100 ท่านตี้เกิดปี๋ 77 ปี๋ 89 เนาะ แล้วปี๋ 2501 13 25 37 49 61 นี่ ถือว่าปี๋ชง 100 เปอร์เซ็นต์ จะเป๋นนั่นเป๋นนี่มันก็อาจจะบ่แน่เนาะ เฮาก็ควรหาตางแก้ไข หนักเป๋นเบา เบาเป๋นบาง บางเป๋นบ่าแหลมแต้มแต๊ไปหื้อได้ ตี้ชงร่วมก็ปี๋มะโรงงูใหญ่ ปี๋หมู ปี๋วัว ฉลูวัวนะ แล้วก็ปี๋มะแมแปะ อันนี้ปี๋ชงร่วม ปี๋ชงร่วมทำอะไรอาจจะติดขัด ปี๋มะโรง เรื่องเคราะห์กรรม เคราะห์เวรเข็ญโต้ษ ก็ต้านตี้เกิดปี๋งัวหื้อระวัง แล้วก็สุขภาพหื้อระวังปี๋มะแม เนี่ย สี่ปี๋เนี่ยมันคล้องจองกั๋นเนาะ แต่ถ้าต้านตังหลายหมั่นกิ๋นหมั่นตาน หมั่นสวดโยโขฮ้องทุกเจ๊าทุกแลง อันนี้ก็จะเป๋นพลังวัตร จ้วยขับเคลื่อน เป๋นเกราะคาย เป๋นเกราะ เป๋นเกราะคายแก้วกำบัง ทำหื้อต้านตังหลายอยู่สบายกั๋นไปตางหน้า ตี้วัดจ๊างก๊ำก็มีก๋านสวดนพเคราะห์ คืนวันตี้ 29 เนาะ เวลา 6 โมงเป๋นต้นไป 30 ก็ตั้งธรรมมหาชาติตลอดวัน ตั้งแต่ตี 4 เกิ่ง เปิ้นกระทั่งเถิง 2 ทุ่มเกิ่งโดยประมาณ 13 กัณฑ์ 13 ผูก ต้านใดตี้เกิดปี๋จอหมา จะปู๋จาพระธรรมเตสนา แก้ปี๋ชงก็ได้ ปี๋มะโรงงูใหญ่ จะร่วมเป๋นเจ้าภาพกัณฑ์ตุ๊จกก็ได้ ปี๋ฉลูงัว จะเป๋นเจ้าภาพพระธรรมเตสนา กัณฑ์หิมพานต์ก็ได้ พระธาตุเจ้าลำปางหลวง ใผจะเป๋นเจ้าภาพมะแมแป๊ะเนาะ มะแมแป๊ะ พระธาตุเจ้าดอยสุเตพ ปู๋จากัณฑ์กุมารบัล อันนี้ก็สามารถร่วมทำบุญกั๋นได้ คาถามีอยู่ 1,000 คาถา แต่ละกัณฑ์ แต่ละกัณฑ์นี่ก็บ่เหมือนกั๋นเนาะ กัณฑ์ปี๋หนูทศพร 19 คาถา ปี๋ฉลูวัว พระธาตุเจ้าลำปางหลวง หิมพานต์ 134 คาถา ปี๋ขานเสือ พระธาตุเจ้าจ้อแฮ เมืองแป้ ตานกัณฑ์ 209 คาถา ปี๋เถาะกระต่าย แจ้แห้งเมืองน่าน พระนพเวศ 57 พระคาถา ปี๋มะโรงงูใหญ่ พระธาตุเจ้าวัดพระสิงห์หลวง อันนี้ก็ทูชกเนาะ 75 คาถา ปี๋มะเสงงูน้อย พระธาตุเจ้าวัดเจ็ดยอด ปู๋จากัณฑ์จุลพลป่าน้อย 35 คาถา อันนี้ก็น้ำเอิ้นเจริญปอน ปี๋มะเมียม้า พระธาตุเจ้าชเวดากองเนาะ มหาพล 80 คาถา มะแมแป๊ะนี่ก็ดอยสุเตพ กุมารบัล 101 คาถา ปี๋วอกลิง พระธาตุเจ้านครพนม ปู๋จากัณฑ์มัทรีหรือมัทรี 90 พระคาถา ปี๋จอหมา อันนี้เต็มๆ เนาะ ปี๋ชงตวยเนาะ 100% ปี๋จอหมา พระธาตุเจ้าจุฬามณี หรือวัดเกตการาม ตี้จังหวัดเจียงใหม่เฮานี่เนาะ มหาราช อันนี้ก็ 69 พระคาถา ปี๋คูณหมู ไก๊จ๊าง พระธาตุเจ้าดอยตุง กัณฑ์นักขัต กัณฑ์นั้น พระธาตุเจ้าดอยตุงนี่ก็คือกัณฑ์นครเนาะ กัณฑ์นั้น ปี๋คูณหมู พระธาตุเจ้าดอยตุง อันนี้ก็ถือว่าบุญกิ๋นบุญตานแต่ละกัณฑ์แต่ละกัณฑ์นะญาติโยม สามารถร่วมบุญร่วมกุศลได้ เต้าตี้เฮามีความพร้อมตี้จะกิ๋นจะตาน สตางค์เฮาบ่มีหลาย กัณฑ์ละ 1,000 ก็มี 1,500 ก็มี 2,000 ก็มี เออ เฮาจะฮอมเป๋นคาถา เป๋นคาถาละ 99 บาทก็ได้ เอาตี้สบายใจ๋ กึ๊ดจะได้ใฝ่ใจ๋เถิง แปงใจ๋เถิง ก็ร่วมบุญกั๋นได้ตี้ธนาคารกรุงไทยโลตัสป่าซางเนาะ ธนาคารกรุงไทยโลตัสป่าซาง หมายเลขบัญชีก็ 798 002 1894 798 002 1894 หรือจะร่วมทำบุญตางพร้อมเพย์เนาะ พร้อมเพย์ก็ 061 547 6539 061 547 6539 วันนี้สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน รัตนัตตยานุภาเวนะ พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง